半夜4點未瞓，諗起為過嘅女人，無數嘅事物流走，想諗返起係咩原因？係一直自視過高，定仲未學會珍惜，最終都選擇面對，平靜地細微苦息。諗起散步時聊天，解讀黃偉文嘅歌詞，牽手喺月亮下講手寫嘅故事，一向都厭穿上，但幾欣賞太宰治滿嘴文藝嘅措辭，化咗住原始嘅心事，由第一隻綿羊開始，數到100，重複到某幾章念嗰時，感到自責，自責曾經隨便地向你表白，自責有勇氣除衫，但冇諗過要負責。點荒謬啊！